సో, ఆస్తమా విషయానికొస్తే హ్మ్. కొంతమంది ఆల్మోస్ట్ ఒకప్పుడు ఏ డిసీజెస్ అయినా చాలా రేర్. హ్మ్. కాకపోతే ఇప్పుడు ఏదైనా సరే 10 మెంబర్స్‌లో ఒక 5, 6 మెంబర్స్‌కి ఉంటూనే ఉంటుంది. హ్మ్. ఈ ఆస్తమా ప్రాబ్లమ్ దేనివల్ల వస్తుందంటారు? ఆస్తమా అనేది మనం దాన్ని అలర్జిక్ డిజార్డర్ అంటామనమాట. హ్మ్. సో, నార్మల్‌గా ప్రతి మనిషికి ఇమ్యూన్ సిస్టమ్ ఉంటుంది. హ్మ్. ఇమ్యూన్ సిస్టమ్ అంటే మనకేదైనా డిసీజ్ వస్తే, ఆ డిసీజ్‌తో మన ఇమ్యూన్ సిస్టమ్ ఫైట్ జేసి ఆ డిసీజ్‌ని చంపేస్తుందనమాట. ఓకే. ఇమ్యూన్ సిస్టమ్ ఎలా ఉండాలి అంటే, ఎక్కువ పని జేయగూడదు. హ్మ్. తక్కువ పని జేయగూడదు. ఆప్టిమల్‌గా ఉండాలనమాట. ఇమ్యూన్ సిస్టమ్ తక్కువ పని జేసిందనుకోండి, ఇన్ఫెక్షన్స్ ఒస్తాయి. ఓకే. అంటే లేనిపోని మైక్రో ఆర్గానిజమ్స్ అన్నీ మన బాడీలోకి ఎంటర్ అయ్యి, అవి దాన్ని ఫైట్ ఫైట్ జేయడానికి చేయాలి. శక్తి ఉండదు గాబట్టి, ఇన్ఫెక్షన్స్ అనేవి ఒస్తాయి. హ్మ్. ఒకవేళ ఇమ్యూనిటీ ఎక్కువైపోయిందనుకోండి, చిన్న చిన్న వాటికి గూడా ఓవర్‌గా రియాక్ట్ అవుతుంది ఇమ్యూనిటీ. దాన్ని అలర్జీ అంటారనమాట. ఓకే. మనకెప్పుడు ఇమ్యూనిటీ అనేది ఆప్టిమల్‌గా ఉండాలి. హ్మ్. ఈ ఆస్తమా అంటే ఏంటంటే, మన ఇమ్యూన్ సిస్టమ్ కావాల్సిన దానికంటే ఎక్కువ పని జేయడం. ఎక్కడ ఓకే. ఎక్కువ పని జేయడం అంటే, మన లంగ్స్ లోపల. లంగ్స్‌లో. లైక్ మనకిక్కడ ట్రేకియా అని ఉంటుందనమాట. మనకిక్కడ పైప్ ఉంటుంది ట్రాకియా. జూసారా? దాన్ని ట్రేకియా అంటారు. అది చెస్ట్‌లోకెళ్ళిన తర్వాత ప్రైమరీ ప్రైమరీ. బ్రాంకైగా విడిపోతుంది. దాని నుంచి సెకండరీ బ్రాంకై, దాని నుంచి టెర్షరీ బ్రాంకై. టెర్షరీ. అట్లా తర్వాత బ్రాంక్యూల్స్ అని ఒక చెట్టు ఎలా ఉంటుందో అలా కొమ్మల్లాగా ఉంటుందంట. ఎందుకంటే ఆక్సిజన్ తీసుకొని వదలడానికి. ఎప్పుడైతే మనకు పడని వస్తువు మేబీ గాలి పీల్చుకున్నా, లేకపోతే లిక్విడ్ రూపంలో తీసుకున్నా, లేకపోతే ఫుడ్ రూపంలో తీసుకున్నా, లేకపోతే గాలి నుంచొచ్చి మన చేతి పైన టచ్ అయినా, మన ఇమ్యూన్ సిస్టమ్ రియాక్ట్ అవుతుందనమాట. ఎప్పుడైతే మన ఇమ్యూన్ సిస్టమ్ రియాక్ట్ అవుతుందో, ఏదైతే ఈ పైప్ ఉందో, ఆ పైప్ మూసుకొని పోతుంది. అంటే హ్మ్. కాంట్రాక్ట్ అయిపోతుంది. అంటే హ్మ్. ఇంత స్పేస్ ఉన్నది తక్కువ స్పేస్ అయిపోతుంది. అంతే కాకుండా మన పైపులన్నీ డ్రై కాకుండా లోపల ఒక చిన్న లేయర్ ఉంటుంది. మ్యూకస్ మెమ్బ్రేన్, హ్మ్. కొంచెం జిగురు లాంటి పదార్థం అవును. ఉంటుందండి. ఈ ఇమ్యూన్ సిస్టమ్ ఎప్పుడైతే ఈ అలర్జీ వస్తుందో, ఈ అద్ మ్యూకస్ గూడా పెరిగిపోతుంది. ఓకే. పైపు చిన్నగా అయిపోవడం, మ్యూకస్ ఎక్కువ పెరగడం వల్ల ఏంటంటే, గాలి పోయి వచ్చే స్పేస్ స్పేస్. అనేది చాలా తగ్గిపోతుంది. అప్పుడు ఓకే. మనకు గాలి పీల్చుకోవాలని అంటే గ్యాస్ప్ చేసుకోవాలనిపిస్తుందండి. సో, హ్మ్. దాన్నే మనము ఆస్తమా ఆస్తమా అంటామనమాట. అంటారు. ఓకే.